అందరికీ నమస్కారం. గురక అనేది చాలా పెద్ద ప్రాబ్లం. ఇప్పుడు ప్రతి ఇంట్లో ఎవరో ఒకళ్ళు గురక పెడుతూ ఉన్నారు. ఎవరో ఒకళ్ళు గురక పెడుతున్నారు అంటే ఇద్దరు ముగ్గురు నిద్ర డిస్టర్బ్ అవుతుందని అర్థం. నిద్ర అనేది ప్రాథమిక హక్కు. నిద్ర అనేది ఆరోగ్యానికి మొదటి మెట్టు. నిద్ర, ఆకలి, పని చేయటం ఇవన్నీ కూడా ప్రాథమికమైనటువంటి అవసరాలు. 7 గంటల నుంచి 8 గంటల నిద్ర, అన్డిస్టర్బ్డ్ స్లీప్ అనేది చాలా రిక్వైర్మెంట్. అందరికీ మంచి ఆరోగ్యానికి నిద్ర అనేది ప్రథమ సోపానం. నిద్ర లేకపోతే సగం ఆరోగ్యం దెబ్బతిన్నట్టే. నిద్ర లేని వల్ల బీపీలు వస్తాయి, షుగర్లు వస్తాయి, క్యాన్సర్లు వస్తాయి, ఒబేసిటీ వస్తుంది, కొలెస్ట్రాల్ పెరుగుద్ది, హార్ట్ అటాక్లు వస్తాయి, హార్మోనల్ సమస్యలు వస్తాయి, తర్వాత డిప్రెషన్ వస్తుంది, మతిమరుపు వస్తుంది, అన్ని జబ్బులు, కిడ్నీ జబ్బులు, అన్ని జబ్బులు వస్తాయి. అసలు గురక వల్ల రాని జబ్బు అంటూ ఏమి ఉండదు. అన్ని జబ్బులు వస్తాయి గురక వల్ల కూడా. సో గురక రావడానికి మూల కారణం అన్ట్రీటెడ్ అలర్జీ అండ్ ఆస్తమా. అంటే వాళ్ళ ఊపిరితిత్తుల్లో చిన్నప్పటి నుంచే ముక్కు దిబ్బడేయటం కానివ్వండి, ఆస్తమా ఉండటం కానివ్వండి, అదొక ముఖ్యమైనటువంటి కారణం. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం, OSA. దీనికి మూల కారణం టాన్సిల్స్ కావచ్చు, సైనస్ కావచ్చు, ఎడినాయిడ్స్ కావచ్చు, అలర్జీ కావచ్చు, ఆస్తమా కావచ్చు. ఇవన్నీ కూడా గురకకు దారితీస్తాయి. చిన్నపిల్లలు కూడా గురక పెడతా ఉంటారు. గురకని ఎంత తొందరగా ట్రీట్ చేస్తే అంత మంచిది. అంటే ఈ విధంగా మనం కనుక ఓపెన్ చేయగలిగినట్లయితే, గురకని తొలి దశలోనే అరికట్టినట్లయితే వాళ్ళు పెద్ద గురక వీరులుగా మారకుండా మనం అరికట్టవచ్చు. సో చిన్నప్పుడే గురకని మనం నెగ్లెక్ట్ చేయకూడదు. చిన్నపిల్లలు 2 ఏళ్ల పిల్లలు, 3 ఏళ్ల పిల్లలు గురక పెడితే కూడా ఇంట్లో ఎవరు నిద్రపోని పరిస్థితులు ఉంటాయి. కాబట్టి గురక అనేది చాలా డేంజరస్. తర్వాత ఒబేసిటీ అనేది కూడా గురకకు దారితీస్తుంది. ఈ అలర్జీ, ఆస్తమా గురకకు దారితీస్తాయి. ఫేస్లో ఉన్నటువంటి ఈ బోన్ అబ్నార్మాలిటీస్, ఫేషియల్ అబ్నార్మాలిటీస్ కూడా గురకకు దారితీస్తాయి. పంటి నిర్మాణంలో ఉన్నటువంటి హెచ్చుతగ్గులు కూడా గురకకు దారితీస్తాయి. గురకకు ఎన్నో కారణాలు, హార్మోనల్ సమస్యలు, హైపోథైరాయిడిజం కూడా గురకకు దారితీస్తాయి. సో వీటన్నిటికీ మూలాన్ని తెలుసుకొని మనం గురకని తొలి దశలోనే కనిపెట్టి గురకకు సంబంధించినటువంటి స్లీప్ స్టడీ, అది ప్రమాదకరమైన గురక, మామూలు గురక అనేది తెలుసుకోవాలి. అన్ని రకాలైనటువంటి వైద్య పరీక్షలు చేయాలి. చేసిన తర్వాత గురకకి మామూలు ట్రీట్మెంట్ వల్ల గురక తగ్గిపోతుందా, ఈ విధంగా ఉంటే ఈ విధంగా చేసినట్లయితే గురక తగ్గిపోద్ది. చాలామంది గురక తగ్గిపోద్ది. కానీ దీని మీద CPAP అనే మిషన్ పెడతారు కొంతమంది, దీనికి వైద్యం చేయకుండానే. అది చాలా పెద్ద తప్పు. గురక ఉందనంగానే టెస్ట్ చేసి CPAP పెట్టడం తప్పు. వాళ్ళకు ముక్కు దిబ్బడున్నా, అలర్జీ ఉన్నా, ఆస్తమా ఉన్నా మందులతో ఈ విధంగా అవుతుంది. అలాంటి వాళ్ళకు CPAP అవసరం లేదు. కొంతమంది వెంటనే సర్జరీలు చేస్తూ ఉంటారు. సర్జరీలు కూడా ఎట్టి పరిస్థితుల్లో చేయాల్సినటువంటి అవసరం లేదు. ముందు వాళ్ళకి అలర్జీ ఉందా, ఆస్తమా ఉందా తెలుసుకోవాలి. అంటే జలుబు, దగ్గు, ఆయాసం, పిల్లి కూతలు, వాతావరణం మారితే చేంజ్ రావడం, ఇలాంటి లక్షణాలు వాళ్ళకి ఏమైనా ఉన్నాయా? ఉంటే అలర్జీ, ఆస్తమా ఉన్నట్లే, సైనస్ ఉన్నట్లే. సో దానికి మనం ఇన్హేలర్స్ రూపంలో కానివ్వండి, ఇతరత్ర వైద్యాల ద్వారా కానివ్వండి, వాళ్ళ ఊపిరితిత్తుల్ని కనుక మనము మంచిగా చేసినట్లయితే గురక అనేది చాలా వరకు తగ్గిపోతుంది. ఇంకొకటి గురక తగ్గిపోవడానికి లైఫ్ స్టైల్ చేంజెస్ అంటాం. లైఫ్ స్టైల్ చేంజెస్, జీవన శైలి మార్చుకోవాలి. ఎంత తినాలో అంతే తినాలి, ఏది తినాలో అదే తినాలి. ప్రతిరోజు వ్యాయామం చేయాలి, తర్వాత వాకింగ్ చేయాలి, ఎక్సర్సైజులు చేయాలి, యోగాసనాలు చేయాలి, సూర్య నమస్కారాలు చేయాలి. ఎవరికి ఇష్టమైంది వాళ్ళు చేయాలి. అన్నీ చేయమని కాదు, ఏదో ఒకటి ఎంచుకోండి మీకు ఇష్టమైంది, అదొకటి చేయండి. 15 నిమిషాలు చేస్తారా, 20 నిమిషాలు చేస్తారా, 30, 40, 1 అవరా, మీ ఇష్టం. కానీ ఏదో ఒక యాక్టివిటీ మాత్రం, ఫిజికల్ యాక్టివిటీ చేయాల్సిందే. ఆహార నియమాలు పాటించాల్సిందే. జంక్ ఫుడ్లకు దూరంగా ఉండాల్సిందే. కూల్ డ్రింక్స్, ఐస్ క్రీమ్స్, చాక్లెట్స్కు దూరంగా ఉండాల్సిందే. మనం పూర్వం ఏదైతే ఆహార పదార్థాలు తీసుకునే వాళ్ళమో అవే ఉత్తమమైనవి. ఇప్పుడు వచ్చేటటువంటి జంక్ ఫుడ్స్ వల్ల ఒబేసిటీ పెరిగిపోయి గురకలు పెరిగిపోతున్నాయి. తర్వాత పొల్యూషన్ కూడా గురకకు కారణమవుతుంది. సో వీటన్నింటినీ దృష్టిలో పెట్టుకొని గురకకి ఇప్పుడు అద్భుతమైనటువంటి వైద్యం అందుబాటులో ఉంది. శ్వాస హాస్పిటల్లో గురకకు సంబంధించినటువంటి అవేర్నెస్ కార్యక్రమాలు కానివ్వండి, ట్రీట్మెంట్ కానివ్వండి, ఇలాంటివి అంటే స్లీప్ స్టడీ కానివ్వండి, ఇలాంటివన్నీ కూడా చేసి వాళ్ళకు గురక ఏ దశలో ఉంది, ఇది మందులతో తగ్గుతుందా, సర్జరీ అవసరం ఉందా లేదా, అసలు తర్వాత CPAP అవసరం ఎంతమందికి ఉంది అనేది తెలుసుకోవాలి. 100 మంది గురక పెడుతున్నారంటే 70 నుంచి 80 మందికి మన వైద్యం ద్వారా కానీ, లైఫ్ స్టైల్ చేంజెస్ ద్వారా కానీ తగ్గిపోతుంది.
ఒక 20-30 మందికి ఏదన్నా ఇంకా అవసరం ఉందా, సిప్యాప్ అవసరం ఉందా లేదా అనేది లాస్ట్కు మనం నిర్ణయించాలి. సర్జరీ అనేది ఇంకా లీస్ట్ పాసిబిలిటీ. సో ఆ విధంగా మనం చేయాలి తప్ప కనపడ్డ వాళ్ళకెలా సర్జరీ చేయటమో సిప్యాప్లు పెట్టుకుంటూ పోవటం చేసినట్లయితే ప్రతి వాళ్ళ ఇంట్లో ఒక మిషన్ ఉంటుంది, స్లీప్ మిషన్. కాబట్టి వెనకట ఏ మిషన్ వాడారు ప్రజలు? ఎందుకు? వెనకట తిన్న ఫుడ్ వేరు, వెనకట పని చేసిన విధానం వేరు. ఇప్పుడు పని తగ్గిపోవటం కావచ్చు, తర్వాత మనకు వాకింగు ఇలాంటివి ఎక్సర్సైజ్ లేకపోవటం వల్ల కావచ్చు, ఈ పొల్యూషన్ వల్ల కావచ్చు, అలర్జీ ఆస్మా వల్ల కావచ్చు, ఈ గురక పెరిగిపోయి మనం నిద్ర అనేది భంగం అయిపోయి ప్రతి వాళ్లకు చిరాకు, కోపం, మతిమరుపు, అసహనం అన్నీ పోతున్నాయి. దీనంటికి మూల కారణం ఒక ఆరోగ్యకరమైనటువంటి నిద్ర అనేది లేకపోవటమే. ఆరోగ్యకరమైనటువంటి నిద్ర ఎప్పుడైతే పిల్లలకు కానీ అందరికీ ఉంటుందో వాళ్ళ జీవితం ఒకలాగుంటుంది. నిద్ర డిస్టర్బ్ అయితే వాళ్ళ జీవితం ఇంకోలాగుంటుంది. అంత డిస్టర్బ్డే ఉంటుంది. చిరాకు, కోపం, బీపీ, షుగర్లు అన్నీ. నిద్ర సరిగ్గా ఉంటే వాళ్ళు చాలా హ్యాపీగా ఉంటారు. నిద్ర డిస్టర్బ్ అయితే చాలా టెన్షన్గా ఉంటారు, చాలా అనారోగ్యంగా ఉంటారు. సో గురక మీద మాట్లాడాలంటే ఎన్ని రోజులైనా మాట్లాడవచ్చు. గురక అనేది ఒక ప్రమాదకరమైనటువంటి జబ్బని, దానికి ఇప్పుడు మందులు అందుబాటులో ఉన్నాయని, గురకని ఎంత మాత్రం లైట్ తీసుకోవద్దని, అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అయితే అది 10 సెకండ్లు కానీ 10 సెకండ్ల కంటే ఎక్కువ కానీ మన ఊపిరి స్తంభించిపోవటాన్ని సీరియస్ గురక అంటాం, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఇది ప్రమాదకరమైనటువంటి గురక. అంటే 10 సెకండ్లు మనకు గురక ఆగిపోద్ది, మన ఊపిరి ఆగిపోద్ది, స్తంభించిపోద్ది. ఇట్లా అట్లా 10 సెకండ్ల కంటే ఎక్కువ మన ఊపిరి ఆగిపోతే దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. ఇది ఖచ్చితంగా ప్రమాదకరమే. ఎవరి మెడ అయితే లావు ఉంటుందో వాళ్ళకు గురకున్నట్టే, ఎవరైతే నోరు ఓపెన్ చేస్తే లోపల ఏమీ కనపడదో వాళ్ళకు గురకున్నట్టే, ఎవరికైతే వాళ్ళ బెడ్రూమ్ కాకుండా పక్క రూమ్ కాకుండా పక్కింటి దాకా వినపడుతుందో గురక, అది ప్రమాదకరమైన గురకే. ఎవరైతే పగులు పూట కూడా ఎక్కడ పడితే అక్కడ నిద్రపోతున్నారో, పేపర్ చదువుతున్నా, టీవీ చూస్తున్నా, అన్నం తింటున్నా, ఏం చేస్తున్నా పేపర్ చదువుతున్నా నిద్రపోతూ ఉంటారో వాళ్లకు గురకున్నట్టే. కాబట్టి అతి నిద్ర, ఊబకాయం, దాని తర్వాత ఇవన్నీ కూడా పెద్ద సౌండ్తో వచ్చేటటువంటి గురక. సో అతి నిద్ర, ఊబకాయం, గురక ఇది ప్రమాదకరమైనటువంటి త్రయం. ఇట్స్ ఏ బిగ్ ట్రయడ్. అంటే అన్హెల్దీ ట్రయడ్ అంటే ఏంటి? స్నోరింగ్ అండ్ స్లీప్, ఎక్సెసివ్ స్లీప్ అండ్ ఒబేసిటీ. కాబట్టి ఈ 3 ఎవరికైతే ఉన్నాయో వాళ్ళు డేంజర్ జోన్లోకి వెళ్తున్నట్టు. సో వాళ్ళు కనుక సరి అయినటువంటి సమయంలో మంచి డాక్టర్ని సంప్రదించి సరి అయినటువంటి వైద్యాన్ని కనుక మనం తీసుకున్నట్లయితే ఈ గురక బారి నుంచి బయటపడవచ్చు. మన పక్కన ఉన్న వాళ్లకు మానసిక ప్రశాంతత కలిగించవచ్చు. లేకపోతే వాళ్ళ ఆరోగ్యం కూడా దెబ్బతింటుంది. వాళ్ళ గురక లేకపోయినప్పటికీ కూడా వాళ్ళ ఆరోగ్యం దెబ్బతింటుంది. వాళ్లకు బీపీ, షుగర్లు వస్తాయి. ఎందుకంటే వాళ్ళు నిద్ర ఉండదు కాబట్టి వాళ్ళ ఆరోగ్యం కూడా పూర్తిగా పాడైపోతుంది. కాబట్టి మీ ఆరోగ్యం కోసం, మీ పక్క వాళ్ళ ఆరోగ్యం కోసం గురకని నిర్లక్ష్యం చేయకండి. వెంటనే ట్రీట్మెంట్ తీసుకోండి, చక్కటి ఆరోగ్యాన్ని పొందండి. థ్యాంక్ యూ సో మచ్. We will be covering all topics which commonly affect patients on a day-to-day basis. For more this type of doctor advices or opinion or any other things, దయచేసి డాక్టర్స్ అడ్వైస్ ఛానల్ లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ to this channel, Doctor's Advice. 10 మందికి ఉపయోగపడేలాగా చూడండి. థ్యాంక్ యూ సో మచ్.